హలో అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు వీవర్స్తో బంధం. ఈరోజు సమ్మర్ స్పెషల్ జ్యూసెస్లో ఎంతో టేస్టీగా మనం బ్లాక్ గ్రేప్ జ్యూస్ని ప్రిపేర్ చేసుకుందామండి. ఈ జ్యూస్ చాలా పుల్లగా ఎంతో స్వీట్గా కూల్గా మనం ప్రిపేర్ చేసుకుందాం. ఓకేనండి, ఇప్పుడు దీని ప్రిపరేషన్ ఏంటో ఒకసారి చూసేద్దాం. ఈ జ్యూస్ కోసం నేను 1/2 kg గ్రేప్స్ని తీసుకున్నానండి. గ్రేప్స్ని ఎప్పుడైనా సరే మనం సాల్ట్ వాటర్లో కడిగి యూస్ చేయాలండి. ఎందుకంటే దీని మీద మనం పీల్ తీసి యూస్ చేయం కాబట్టి, పీల్తో సహా మనం తీసుకుంటాం కాబట్టి గ్రేప్స్ని ఒక బౌల్లో తీసుకుని దీంట్లో కొద్దిగా వాటర్ పోసుకొని మనం శుభ్రంగా వాష్ చేసుకుందామండి. ఇలా వాష్ చేసుకునే ముందు దీంట్లో 1 స్పూన్ గల్లుప్పును కూడా యాడ్ చేద్దాం. ఇలా యాడ్ చేసి ఉప్పు అంతా కరిగేటట్టుగా ఒక్కసారి కలుపుకొని 5 minutes తర్వాత వాటర్ మొత్తాన్ని సపరేట్ చేసుకుందామండి. ఇలా సపరేట్ చేసుకున్న ఈ గ్రేప్స్ని మనం ఒక మిక్సీ జార్ తీసుకుని దీంట్లో యాడ్ చేసుకుందాం. ఇలా మిక్సీ జార్లో యాడ్ చేసుకున్న తర్వాత దీంట్లో పటిక బెల్లం పొడిని కూడా యాడ్ చేసుకుందండి. మీరు కావాలంటే షుగర్ను కూడా యాడ్ చేసుకోవచ్చు. దీంట్లో పటిక బెల్లం పొడి అనేది కొంచెం ఎక్కువగానే వేసుకుందండి. ఎందుకంటే గ్రేప్స్ అనేవి పుల్లగా ఉంటాయి కాబట్టి దీన్ని కొంచెం ఎక్కువగానే వేసుకుని తర్వాత ఐస్ క్యూబ్స్ని కూడా యాడ్ చేసుకుందాం. ఈ గ్రేప్స్ ఐస్తో క్రష్ అయితేనే చాలా టేస్టీగా ఉంటుందండి జ్యూస్. ఇలా మిక్సీ పట్టుకున్న తర్వాత ఈ జ్యూస్ మొత్తాన్ని మనం ఫిల్టర్ చేసుకుందాం. ఫిల్టర్ చేసుకున్న తర్వాత ఒక గ్లాస్ తీసుకొని దీంట్లో ఐస్ క్యూబ్స్ యాడ్ చేసుకొని మనం ఫిల్టర్ చేసుకున్న ఈ జ్యూస్ మొత్తాన్ని గ్లాస్లో సర్వ్ చేసుకుందాం. అంతేనండి, ఎంతో టేస్టీగా చాలా సింపుల్ వేలో గ్రేప్ జ్యూస్ మాత్రం రెడీ అయిపోయిందండి. ఈ జ్యూస్ మాత్రం చాలా టేస్టీగా ఉంటుంది. ఇంత సింపుల్ వేలో మీరు కూడా ఒకసారి ట్రై చేయండి. ఓకేనండి, మీరు కనుక ఫస్ట్ టైం మన ఛానల్ని విజిట్ చేసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి. అలానే ఇంత టేస్టీ సమ్మర్ కూల్ జ్యూసెస్ని మీ ఫ్రెండ్స్కి కానీ మీ రిలేటివ్స్కి కానీ షేర్ చేయండి. థ్యాంక్ యూ.